వెతకాలి. ఇక్కడ ఉన్నాయి చూసావు, ఇది కూడా టాలెంట్ పెట్టుకుంది చూసినావు ఎట్లా. అలాంటిది ఒకటి వచ్చింది నాకు, పెట్టుకోవాలి. ఎప్పుడు వచ్చింది? ఏడొచ్చింది? కోడి నువ్వు, కోడి ఎట్లా అరుస్తుంది? మార్చిందే. ఇది కదా, దీని స్మైల్ చూడు. ఏమైందే? ఏమో ఈడ్చుకొస్తాంది అప్పటికెళ్ళి, ఇప్పుడే కదా వచ్చింది. ఈడ్చుకొస్తాందిరా. కాదు కాలుందా? ఇగో ఇట్లా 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 అయిపోతుంది. మార్చుకున్నా నడుస్తాను అయినా కూడా అవుతుంది. కూర్చున్నాం. ఆ కాయ పక్కన పెట్టన్నా. కాయ గురించి మాట్లాడుతున్నారు. సూరకాయ గురించి మాట్లాడాము. ఊరకాయ గురించే కదా మాట్లాడుతున్నావు. ఊరకాయలేక నేను నమ్మలేము, అందుకే అడిగాను. ఇదిగో అన్నయ్య మంచి ఏదో లాఫింగ్ నేర్పిస్తున్నా. నేర్పించు. ఏంటి మంచిగా లాఫింగ్ నేర్పిస్తున్నాడా? కోడి నవ్వు. టైప్స్ ఆఫ్ స్మైల్స్. ఓకే, కోడి నవ్వు చెప్పు. కోడి నవ్వు నువ్వే కదా చేసింది. కోడి అవన్నీ అలాగే అంటది కదా. ఇది స్మైల్. స్మైల్ అదే డిఫరెన్స్. ఇంకోటి కొన్ని అది కూడా ఉంటుంది. అది మేబీ అప్పుడు దానికి ఏదైనా ఏంటి ఏదైనా అంటే నాకు అర్థం కావట్లేదు. అంటే ఎక్కువ లాఫ్ రావచ్చు. అది పెద్ద జోక్ అయితే అంత తక్కువ వచ్చినప్పుడు పెద్ద జోకే అది నువ్వు చేసింది. కోడికి పెద్ద జోక్. కోడికి పెద్ద జోక్. వదిలే అన్న, అది వదిలే అన్న. ఒకసారి అది ఒకసారి వచ్చిపోయింది అంతే, చుట్టం లెక్క మళ్ళీ రాదు. ఇప్పుడు కుక్క నవ్వు. కుక్క నవ్వు అది నువ్వు చేసావు, తను కోడి నవ్వు చేశారు కదా. యాక్చువల్లీ ఆ కన్వర్జేషన్ లో మన ఎవరు లేకపోవడం మంచిది. వాళ్ళిద్దరు మాట్లాడుకుంటారు కాబట్టి లెట్ దమ్ టాక్. ఓహో, అంటే మీరు కాదలుచుకోలేదు. ఎందుకు తెలుసా? మళ్ళా ఫైమా నేను చెప్పింది ఒకలా అంటే ఆ ఇంకోలా చెప్తుంది. నేను అన్నొచ్చాడు, మామూలుగా ఉండదు. ఇప్పుడు కుక్క నవ్వు కోడిది అయిపోయింది. నువ్వు ఏదన్నా కుక్క నవ్వని చెప్పావా లేదా? అది చెప్పు. ఏదో అందరూ డౌట్ వస్తుంది. నువ్వేదైనా అంటే చెప్పి మళ్ళీ ఎందుకు చెప్పట్లేదు? చెప్పు. అంటే ఒక అనిమల్ ఏంటి లాస్ట్ కోడి నవ్వు ఎలా ఉంటుంది? కోడికి జోక్ వచ్చినప్పుడు బ్యాటరీస్ మార్చాల్సిన వాళ్ళు ఎవరైనా ఉన్నారా? లేదు, నాకు రాలేదు. కాదు, కీర్తికి సెకండ్ హ్యాండ్ బ్యాటరీలు వేసాను నేను. కొత్త బ్యాటరీలు ఎవరు తీసేసుకున్నారు. ఇంకా లేదు, ఎవరి వాళ్ళకే ఇచ్చారు. కీర్తి పాప ఎవరో వేసేసుకున్నారు. ఎవరో వేసేసుకున్నారు. నా దాంట్లో రెండు చెక్ చేసి 2 పాయింట్స్ ఉంది ఆల్రెడీ. దానివల్ల పంపించలేదేమో. నీది రాలేదా? లేదు, వాళ్ళకి తెలియదు మన దాంట్లో ఎంత ఉందనేది. షార్ట్ వేసుకోలేదు. 2 బాక్సులు చూసాను, 2 ఇప్పుడు నీవి కుక్క నవ్వు. ఎందుకు ఆ సోడా ఏదో అన్నావు కదా, అది మళ్ళీ 1 more. కుక్క నవ్వు లాగా లేదు చంటి అన్నా, చెప్పు. అయ్యో, ఇది కుక్క నవ్వులాగా ఉందా? కాదు, నువ్వే కదా ఇప్పుడు ఇది కుక్క నవ్వు కాదు, వేరే నవ్వు. ఇది కలిసిపోయినట్టుంది. ఆవేశంతో ఉంది. అన్న చెప్పండి, నేను కాదు. నువ్వు చెప్పు చెప్తున్నా. కుక్క నవ్వు నువ్వు చెప్పావు కదా. నేను స్టార్ట్ చేస్తున్నా.
స్టార్ట్. నేను రాను మధ్యలోకి వస్తూ రాను. మధ్యలో అసలు మాట్లాడకు, సైలెంట్ గా అసలు మాట్లాడాను. చెప్పు. ఏయ్, ఇది ఏయ్, first వచ్చిన అది అదే అదే పాసింగ్ అప్పుడు కూడా అది అది మధ్యలో చేంజ్ అవుతుంది దాని టోన్ మధ్యలో స్టార్టింగ్ సింహపురా కాదు కాదు అది మధ్యలో నేను చెప్పాలా? ఇగో అదేమొచ్చి ఆవేశం. చంటన్న కంట్రోల్ చేయాలన్నావు అయితే తనకి ఏం మాట్లాడాలో తెలియట్లేదు. ఎండ్ ఆఫ్ ద డే కల్లా ఫినిష్ చేయాలి.